హాయ్ యూఎస్ అందరికీ నమస్కారం అండి. ఇవాళ మీకు ఆరోగ్యానికి సంబంధించిన మంచి టిప్ అండి. చాలా యూజ్ అవుతుంది. ఇది తప్పకుండా అందరూ వాడాల్సిందండి. ఇది ఏంటంటే ముఖ్యంగా పిల్లలకి కోల్డ్ కఫ్ అనేది మంచి కంట్రోల్కి వస్తుందండి. జలుబు దగ్గు మరియు పిల్లలకి డైజెషన్ ప్రాబ్లం ఉన్నా లేదంటే గ్యాస్ ప్రాబ్లం ఉన్నా ఎలాంటిదైనా దీనివల్ల చాలా రిజల్ట్ అనేది కనిపిస్తుంది. ఇది పెద్దవాళ్ళు కూడా వాడొచ్చండి. దీన్ని ఎలా వాడాలి, ఎలా ప్రిపేర్ చేసుకోవాలి అన్నది ఇప్పుడు మీకు నేను చెప్తాను. దీనికి కావలసిన పదార్థాలు ముందుగా నేను చెప్తున్నానండి. చూడండి, ఫస్ట్ వామ. దీనికి కావాల్సింది మూడే ఐటమ్స్ అండి. ఫస్ట్ వన్ వామ, సెకండ్ వన్ మిరియాలు, థర్డ్ వన్ సైంధవ లవణం. సో ఈ మూడింటిని ఎంత మోతాజులో తీసుకొని మనం ప్రిపేర్ చేసుకోవాలి అన్నది ఇప్పుడు మీకు నేను చూపిస్తాను. దాన్ని ఎలా వాడాలి, ఏ టైంలో యూస్ చేయాలి, దీనివల్ల ఇంకా ఎంత మంచి రిజల్ట్ ఉంటుందని నేను చెప్తాను. సో ఇక్కడ మాత్రం మీరు ఉప్పు అనేది సైంధవ లవణం అండి. ఈ సైంధవ లవణం మాత్రమే వాడాలి. మీరు మామూలు సాల్ట్ తీసుకోవద్దు. దీనివల్ల మీకు మంచి బెస్ట్ రిజల్ట్ అనేది బాగా కనిపిస్తుంది. సో మీరు సైంధవ లవణం తెచ్చుకోండి. దీన్ని నవ్వుబోతు అంటారు, లేదంటే ఎర్రుప్పు అంటారండి తెలుగులో. ఇంకానేమో సైంధవ లవణం అన్న ఇస్తారండి. మనకి సూపర్ మార్కెట్లో కూడా దొరుకుతుంది. ఈ ఉప్పు మనకి రెడీ అయి ఉంటుంది, లేదంటే మనం తెచ్చుకొని రెడీ కూడా చేసుకోవచ్చు ఈ ఉప్పుని. సో ఈ మూడింటితో మన హెల్త్కి మంచి టిప్ అండి. ఇప్పుడు చాలామందికి గ్యాస్ ప్రాబ్లమ్స్ కూడా ఉంటున్నాయి కదా, వాళ్ళకు కూడా చాలా బాగా ఉపయోగపడుతుంది. సో ఇది నేను ఎలా తయారు చేసుకోవాలి, ఎలా యూజ్ చేయాలి అన్నది ఇప్పుడు మీకు నేను చూపిస్తాను. ఇప్పుడండి దీన్ని ఎలా తీసుకోవాలనేది ఫస్ట్ నేను ఎక్స్ప్లెయిన్ చేస్తున్నాను. మీరు ఇప్పుడు 100 గ్రామ్స్ వామ తీసుకుంటే 50 గ్రామ్స్ మిరియాలు తీసుకోవాలండి. దీంట్లో హాఫ్ 25 ఇది మెజర్మెంట్ అండి. ఓకే, మనకి ఇప్పుడు వెయింగ్ మిషన్ ఉండదు కాబట్టి అవైలబుల్గా ఇక్కడ నేను గ్లాస్తో చూపిస్తాను. ఒక గ్లాస్తో ఈ గ్లాస్ నిండా వామ తీసుకుంటే, ఈ గ్లాస్ నిండా ఒక వామ తీసుకుంటే దీంట్లో హాఫ్ ఆఫ్ ది అదే సగం మాత్రం మిరియాలు తీసుకోండి. ఇంతవరకు ఈ మిరియాల సగంలో సాల్ట్ ఇంత, అంటే ఫుల్ వచ్చేసి వామ, హాఫ్ వచ్చేసి మిరియాలు, మళ్ళీ ఈ మిరియాల్లో హాఫ్ ఉప్పు. ఇది క్వాంటిటీ అండి. ఇప్పుడు మీకు నేను చేసి చూపిస్తాను. దీన్ని ఎలా తయారు చేసుకోవాలో చూద్దామండి. ఫస్ట్ ఒక గ్లాసు వామ తీసుకోండి. చూడండి ఫుల్గా. దీన్ని ఇప్పుడు నేను స్టవ్ ఆన్ చేసి లైట్గా మనము వేయించుకోవాలి. సిమ్లోనే పెట్టుకోవాలండి స్టవ్. సో ఇది ఎలా వేగిందంటే మనకు చిటపట అనే సౌండ్ వస్తుంది. అప్పుడు మాత్రం ఇది వేగినట్టండి. మంచి స్మెల్ కూడా వస్తుంది మనకి, వామ స్మెల్. అంతవరకు దీన్ని మంచిగా రోస్ట్ చేయండి, వేయించుకుంటూ ఉండాలండి. ఆ స్మెల్ చిటపట సౌండ్ వచ్చేదాకా వేయించుతూ ఉండాలి. సిమ్లో పెట్టుకొని మాత్రమే చేసుకోండి ఈ ప్రాసెస్. ఓకే అండి, మనకి రెడీ అయింది. చూడండి, లైట్గా మనకి ఇలా చిట్ అంటూ ఉంటుంది. ఆ టైంలో మనం దీన్ని తీసేసుకోవాలి. ఇలా ఒక్కొక్కటిగా మనము తీసేసుకోవాలండి. మిరియాలు వాము ఇలాగే వేయించుకోవాలి. విడివిడిగా మాత్రమే వేయించుకోవాలి. ఇప్పుడు చూడండి మిరియాలు చూడండి, నేను ఇప్పుడు ఇందులో సగం తీసుకుంటున్నాను. ఉంచుకోవాలి. ఇవి కూడా చిట్టక అంటూ ఉంటాయి. అప్పుడు మనకి ఇది రెడీ అయినట్టు. చూడండి మనకి సౌండ్ వస్తుంది, ఇలా చిట్టపట్టు. ఇప్పుడు దీన్ని ఇలాగే ఉంచుకొని మనం దీన్ని ఇప్పుడు వేరే బౌల్లోకి తీసుకున్నాము. వరకు మనం సైంధవ లవణం తీసుకుంటాం. ఇందులో ఒక్కసారి వేయాలండి. కొంచెం లైట్గా వేడి చేసుకోండి. ఇలా లైట్గా వేడి చేసుకోవాలి. లైట్గా సాల్ట్ వేడి చేసుకోవాలండి. అప్పుడే రిజల్ట్ అనేది బాగా కనిపిస్తుంది. లైట్గా ఒక హాఫ్ సెకండ్ అండి. ఓకే, ఇది కూడా అయిపోయిందండి. చూడండి, మనం 3 ఐటమ్స్ రెడీ అయిపోయినాయి. మొత్తం మనం వేయించుకున్నామండి. వామ, మిరియాలు, ఉప్పు ఇలా వేయించుకున్నాం కదా. ఇప్పుడు దీన్ని మనం మిక్సీ చేసుకోవాలండి. ఇప్పుడు నేను చూపిస్తాను. ఆ మూడింటిని కలిపి ఇలా మిక్సీ చేసుకుని మెత్తగా పౌడర్ చేసుకోవాలండి. దీన్ని మనము ఒక గాజు సీసాలో స్టోరేజ్ చేసుకోవాలి. చూడండి, ఇక్కడ నేను ఒక గాజు సీసా తీసుకొని దాంట్లో స్టోరేజ్ చేస్తున్నాను. చూడండి, మనం ఇప్పుడు ఇలా ఒక
గాజు సీసాలోకి స్టోరేజ్ చేసుకొని పెట్టుకోవాలి. దీన్ని ఎలా యూజ్ చేయాలో ఇప్పుడు మీకు నేను చెప్తాను. ఒక స్పూన్ అండి, నేను చిన్నది తీసుకున్నాను. చిన్న పిల్లలకైతే ఈ మోతాజులో ఒక స్పూన్ తీసుకోండి. 5 years నుంచి మాత్రం ఇంత తీసుకోండి. ఇంకా చిన్న పిల్లలైతే మాత్రం దీంట్లో హాఫ్ తీసుకోండి. పెద్దవాళ్ళు వాడాలి అనుకుంటే ఫుల్ పెద్ద స్పూన్ ఉంటుంది కదండి, మనం డైలీ యూజ్ చేసి దాంతో యూజ్ చేసుకోండి. సో దీన్ని ఎలా యూజ్ చేయాలి, ఫస్ట్ గోరువెచ్చని వాటర్ అండి, ఇలా గోరువెచ్చని వాటర్ తీసుకోండి. దీంట్లో గ్లాస్లోకి పిల్లలకైతే ఇలా ఒక స్పూన్ తీసుకోండి, చిన్న స్పూన్లు. ఒక స్పూన్ చాలండి, సరిపోతుంది పిల్లలకైతే. దీన్ని ఇలా గోరువెచ్చని వాటర్ కలుపుకోండి. చాలా మంచి స్మెల్ వస్తుందండి, చాలా బాగుంటుంది. ఇలా మిక్స్ చేసి పిల్లలకి ఇచ్చేసేయండి, తాగేస్తారు. అదే పెద్దవాళ్ళకైతే పెద్ద స్పూన్తో కలిపేసి తీసుకోండి. సో దీనివల్ల ఏంటంటే పిల్లలకి కోల్డ్ కఫ్ అనేది బాగా కంట్రోల్కి వస్తుందండి, బాగా యూజ్ అవుతుంది. మోషన్ ప్రాబ్లం ఉన్నా ఫ్రీ అవుతుంది, ప్లస్ ఇంకా డైజెషన్ ప్రాబ్లం, గ్యాస్ ప్రాబ్లం ఏది ఉన్నా పోతుందండి. దీన్ని ఎలా అంటే మార్నింగ్ అండి, ఎర్లీ మార్నింగ్ మనం బ్రేక్ఫాస్ట్కి ముందే మనం ఇది ఏంటంటే బ్రష్ చేసిన వెంటనే హాట్ వాటర్ ఇలా మిక్స్ చేసుకొని గోరువెచ్చని నీళ్ళతో కలుపుకొని తాగండి. తర్వాత ఈవినింగ్ అయితే 4 to 5 o'clock ఆ టైంలో తీసుకోండి. ఇది డే బై డే కానీ 3 daysకి ఒకసారి కానీ వీక్లీ వన్స్ కానీ తీసుకోండి. మీకు కొంచెం ప్రాబ్లం ఎక్కువ ఉంటే డైలీ యూజ్ చేసుకోవచ్చు. ఇంకా పిల్లలకి మాత్రం చాలా యూజ్ అవుతుంది. ఈ రెమెడీ తప్పకుండా పాటించండి, రిజల్ట్ అనేది బాగా కనిపిస్తుంది. న్యాచురల్ అండి. థ్యాంక్ యూ.